가도 안녕. 엄마 갈게. 가도 잘 있으세요. 잘 자고. 알았지? 에이, 왜? 왜 또? 짜증내지 말고. 가도 잘 자고 있으세요. 에이, 하품. 왜 이렇게 많이 움직여? 응. 일어났어? 그거 땡기면 안 되는데. 또 알아 올려서 먹을 수 있어요. 얘는 쌤 미안한데 나 공부할 거 없잖아. 네. 안녕. 가자, 안녕. 엄마 내일 또 올게. 안녕. 안녕.